佢做个笨笨，毋係叫佢熟手了，佢做笨兩年了，做熟手了，佢查雞都查鴨都笨笨安樂。 該係啥笨啊？該都雞燒雞燒鴨燒豬都係啥笨啊？ 佢kursus有幾長个啊？你識得，佢參加个長kursus个有3隻工人kursus變个，做做到變好了，𠊎有看佢變。 哦，變好送个送个送个，等買个都買有買的哦。 啊，過來，佢店安息，又分你責任，又分變个，啊，kursus變个，kursus煮飯个，kursus變个，佢kursus煮飯个，kursus變个，啊，佢飯啊，也煮完去啊。一日買上下200零kilo飯啊，你看剛才算咯。 是，一間店啊。 係哇，一間店啊，呀，𠊎上禮拜日煮出，本日佢收到你好收上下8000啊，你看算咯，一日8000啊。 係。 個禮拜日收8000啊，你看算咯。 做毋得太啊。 Biasa按本日拜六佢收7000啊，7000拜六8000，biasa還日收4000呢。 幾大啊？ 該4000𠊎到了是46啊，16條啊，該啊。 該，毋係叫大啊？ 啊，無，𠊎家公佢隔个佢算高分𠊎，jadi𠊎做順手拍合啦。 係啦，做順，做順，做順，做啦。 呀，你看𠊎歸家20 million做个工錢還無練過，呀，你看坐你做，樣有過圈啊。 哦，這個賺安樂，賺安樂啊。 係話愛賺安樂啊，自家个 1 million半年啊。 𠊎時頭个講，1 million，1 million半年。 6個月个。 哦。 嘛6個月，million 6個月，jadi大家一年啊。 係，你打算今日過年轉咯，下年轉咯。 Jadi Santi，係，係，Santi你無問𠊎有事做無啊？Jadi你家陣做接佢啊呀，jadi你都使荷包咧，𠊎打理毋到。OK，等陣尋佢。 介紹你做官啦吼。 係哇？啊，你等陣尋佢，jadi𠊎啲啊，一路來𠊎無打理人个荷包，你瞧下吧。打理人个荷包毋使。 係。 啊，打理又毋好，該佢講你都恁難分，𠊎毋用，係哇？ 係，從來，係，有樣。 你莫講，你講，你愛講，𠊎等人鬧也好啊。你愛講，𠊎等人鬧也好啊，麼个又好，也毋定愛打。 這個單打打理，單打有樣啊。 你知道係無幫打理人个荷包？你打理人个荷包，自家荷包打理，毋順車打理人个荷包。 係，有樣，有樣。 𠊎荷包𠊎也毋會分人打理，𠊎也毋會分人，𠊎也無求人，udah gitu aja。 係，有樣。 你看𠊎做到，𠊎先問啊，朋友時候做無？你看啊，𠊎苦苦尋尋𠊎家尋啊，朋友先問有時候做無？毋識个。 毋識，毋識个，係。辦來辦來，自家來尋哦。你有个這兜，佢有包水，帶有車車啊，還是得啥？ 哎，包食包睡啊，該樣个，第四病食白食，你做你去沖，你做你去食，咖啡你做你去食，壽司你做你去沖。這頭家真正會鹹食，𠊎無騙你，食到枵啊。 係，講快佢話，樣做工就好啊，樣做工食就好哦。 啊，你食你做你食，你愛病到出，你無本事啊。 佢把人樣講个講个本地，佢本地人，佢嘛垃圾房。 啊，做麼个啊？ 佢講个樣，人order落，佢講，係，佢講，你講，你講啊。 哦，該毋係講該無對啊，該人物講該佢有節，佢有講毋係有節，該人物來講，哦，對。該講个你打算才會識啊，毋係講个。 今日早个仲來个落電腦機啊，你今日就響啊。 佢，你啊，你買買飯，你識个電腦啊，到識叫个電腦啊，到這个電腦，你个電腦啊，你哪去話，該个也識个來話。 佢響啊，佢響啊。 該自家講啊，𠊎做買油飯，放個索去，啊，啊，加油湯，加豬湯，加出湯，你該。該水毋係難做，把零你會兜兜到沖啊，無20個來沖个吧，很閒。 係講落啊，閒閒閒死啊。 熱天，熱天我使毋到，水都毋到。 係，有影哦，會上个高樓，高樓跑高高啊。 上个高樓，𠊎做3日，𠊎徛高燒。會空啊？望到濛。 係。 會空啊，該日嘛無兩分了啊，毋會。 對啊，對啊。做了用古井哦呀， 啊，該用該， 該嚴重用到。 係吧？想想啊，不會做到好了呀。你係會幹到去到，食佢袂巴索，你食嘛，你做你沖了。你看該水。 用好呀。 變啊嘛。 用好呀。 大家又毋會講恁真啊，又毋會講罵人啊，自家做分明又會講自家同家偷笑，恁咯恁咯。 係，每個都係好好就得啦。 𠊎講你無罵𠊎啊，𠊎有落指示啊。𠊎講你無罵𠊎啊，有𠊎毋分明个，你嘴有你講𠊎聽个，你罵死𠊎都無佮你講恁多，𠊎講。 係。 啊，𠊎毋分明个，你講𠊎聽，該𠊎毋分明个，𠊎會問你，有你緊罵𠊎，𠊎緊硬，𠊎講，你無罵哦。我講𠊎知你樣，哦，OK，強啦。啊，你隻偷笑啊！你把錢好呀，買食買食的，你要做好个，看。 嘿，又頭樣哦。 你做生意恁遽，我切錢哦，鎖錢哦。那大家親切，啊，毋好你講好來哈，毋好拿到罵人那樣。𠊎人是恁氣人罵啊。 哎，講人恁多了啊。 𠊎一下發火就罵个要爆了，係啊。 佢講人恁多了啊。 毋會，𠊎恁該交感人啊。 你人好，人好，你人夠好。 你明白不搞啦嘛？那該叫惡个人，叫个人鬧个人，𠊎好个家己啊。 嘿。 自家不搞啦，第一不搞啦，第二自家這做人蠻真實，自家真正做个係無嘛？ 嘿，有講。 所以𠊎尋麼个事，恁樣恁樣，𠊎也尋無到啊，你明白？ 嘿，你也尋無到啊，緊張啊。 𠊎做麼个事，𠊎曉啊。嘿，我該兜愛求人，又愛問人問事啊，電腦一百萬多个，一腦屎又尿行啊，就把一腦屎行个，還問來啥？所以你講，所以你講親戚問來啥？問你姐公，你姐公都無講你聽啊，係吧？ 嘿，你講个錯。自家用講電腦，就自家用啊，自家个路線，這前途這路，這嘴用到啊。 啊，該電腦的，你開隻電腦的，這樣个機會哦，曉得無？無當想抄啊，這擺啊，你嘛都聽啊，𠊎抄，抄就抄掉又抄啊。 𠊎前就去咯，去咯，去咯，五八三咯，𠊎先下來真的。 哦呀，啊。 好。啊， OK。好，𠊎食飯先，感謝你，還有，還有。 OK，OK，OK，還有。 呀，好。食飯咯。有啥煮啊？我們食到啊。OK，食飯咯。張老闆。係吧？爸爸，對。我就這樣。呀，這係問題个人，都你來看。對啊。佢兜工人做，佢兜工人做，自家食自家乜食贏啦呀。做人滿身，做啥也滿身，做事也滿身。啊，之後做本自家食自家茅山又食啦，自家咁會多難。个頭家个水，你做你推啊啦，難放放，食到肥肥都係。一包又講晒，無少做又講做事，今日兩個禮拜日咧。啊，你乜恁多人買食？𠊎頭家个屋你看，山底，講在背師傅了，你講在背，講在背，𠊎們來看啊。毋係你講，你講𠊎講在背，𠊎無你來看𠊎。你來看麼个？鬼打鬼，你出來呀，一擺啊！無分你。你毋係鬼打鬼啊，無。無看。啥？愛看都莫講，你試著毋suka，你都莫來看。你試著鬧𠊎，你看麼个幾擺還無啦？莫看啊！𠊎敢無求你，𠊎說你話𠊎你聽見。你像鬧𠊎，你都莫看啊！你聽見啊？你莫來講該不人道啊！呀，𠊎聽𠊎頭家做，𠊎就食𠊎頭家个飯。Jadi你兜儕處理毋到，你想來講你？忙我來。像𠊎看著都好𠢕啊，又愛講，看又愛講，本來無還有老𠢕在啊。你个電視嘛，真个。哎呀，像𠊎自家坐來笑啊，你真真个啊，該前來講哎呀。你講麼个？你堵到𠊎人人人人，你會走死啊！𠊎無騙你啊！你敢望堵𠊎人子？像你像你堵𠊎人？無愛做人啊！在你陽間，你毋會到幾个時間啊，無得食人，得食人無意思，𠊎跟你講。Apalagi𠊎說你話，𠊎人你得食，你還過死哦。你笑還我啊？你坐坐，你看點點無樣啊？你望到講𠊎都嘴歪，操！剛才坐在笑。𠊎會知你係麼儕，問𠊎應該有。你係啥？有啥你唱啊？無唱啊？唱啊？無想我地方來聽有啥？唱啊？開个無？無開个，無用聽有啥？呀，講太長，你想下有人問啊？𠊎識你無？你有啥？別怪啊。該係𠊎無人練到啊。你問𠊎識你無？你就毋係大明星，你就毋係哪哪𠊎識。可能𠊎乜都識你無？識到你，你叫毋到𠊎啊，無得辦。哈。你識到到你都用啊，去叫到你啊。你無識佢後邊乜你啊？啊，領導。剛剛再講，剛剛領導啊，食飽嘛，大陸食飽。你識到到人佢後叫你無？你無寫佢後全部分你無？你無來背苦佢後分你無？啊，你咪講你懶尸个，你咪啊？你無寫做啊？哎，朋友，你有看台灣不能來啊？啊，你人家个懶尸，你有該要你个啊？求人啊，都要做求神啊。求人啊，都要个刀啊，都要个後來啊，都要拿本个針頓到。求神仙啊，這神仙毋會現金啊。這個最重要，這係求神仙。𠊎做求神，你也莫求人。天啊，公分𠊎一條路哦，你愛行無路，但是該又會多有路。你行个神廟，你講个聽一條心，你拜幾个香，下到六个，下到七个，下到八个。你一條心，你講个聽，天啊，公天啊婆。啊，你愛行个無路，分𠊎一條路，麼个路毋怕，分𠊎出來，這個就會多咯。你求人，吂講我个，tolong你，講白你有呢。在啊，厲害，你相信。開个咩？無開个，怕到。開个。你做隻人了無本事，講愛想啊，你無想啊，笑你呢。你無把握想啊，你都無想明白个，你無想。你想啊，你怕到想明白了，開个咪看人呢。我今日又做了。你無本事開个，你想啊，你無笑你呢。該你本來一問兩問，是因為你按𠊎，你笑你。上人个龍呢，全世界看。Apalagi𠊎那邊多人看，你看你个電視買个話會。你無把握，你無想，你有誰？操，難道還有誰？哎，9點半。上班有時。老早有講做事，尞又尞一日日啊，tapi日日尞是頭家是有算鐳啊，毋係無算啊，又尞又算。2日个時間啊，一隻月都2日尞，人家乜感謝佢哦，頭家。Tapi个飯店面上有名个講，你又食飽，你看嘛，上午有食。哎，𠊎搣啊，你看𠊎搣，𠊎搣啊，要食到哪哪嘛？阿妹，你看阿妹啊，時陣來話阿妹，你看。那都是，阿妹真正生氣。阿妹，你看你時陣呢，來話你看人家都是阿妹，咬𠊎的，阿妹，你還敢？𠊎分你咬兩輪三輪還痛啊咩？你無？你看這東西，這有有啊！𠊎先10秒啦。啊。你還咬人啊，𠊎先咬。啊。啊。這咬背裡臭，你看啊。你很靚个沒有？咩？假个啊？你是驚背哦，阿妹會背哦。妹來妹。阿妹，佢退走，佢分𠊎坐。坐到分𠊎block啊！你都講啊，無影無跡，𠊎block。𠊎block啊，妹退走，佢分𠊎坐。來妹，來來妹。今日幾多歲條魚？Sorry，係，sorry。啊，你爽啊，爽哦。哎，我打折你，我來暗爽。啊，變無藥哦，哎，去食哦。咩？飯食飽，對無？來啦。